రంగారెడ్డి జిల్లా కొంగార కళాంలో జరిగిన సీఎం కేసీఆర్ సభకు జనం పోటెత్తారు. సభాస్థలి జన సంద్రాన్ని తలపించింది. సీఎం కేసీఆర్ స్పీచ్కు జనం జేజేలు పలికారు. అశేష జనవాహిని రాకతో సభాస్థలి కిక్కిరిసిపోయింది. జనమే తన బలం బలగమంటూ చేసిన సీఎం కేసీఆర్ ప్రసంగం రాష్ట్ర ప్రజల్ని ఆకట్టుకుంది. జై తెలంగాణ, జై కేసీఆర్, జై కేసీఆర్ జోర్సే. పరాయొల్ల పార్టీలను తరిమిన జెండా మన గులాబీ జెండా, పరాయి పెత్తనాన్ని పాతరేసిన జెండా మన గులాబీ జెండా, తెలంగాణ రాష్ట్రాన్ని తెచ్చిన జెండా మన గులాబీ జెండా. ప్రజలందరినీ కూడా నేను హృదయపూర్వకంగా అభినందనలు కృతజ్ఞతలు మీకు తెలియజేస్తా ఉన్నాను. రంగారెడ్డి జిల్లాలో రోడ్డు ఫేసింగ్లో 2 ఎకరాలున్న రైతు పెద్ద కోటీశ్వరుడు. ఈ ప్రధానమంత్రి అన్నా మనకు కావాల్సింది. ఇలా ఏం లొల్లి జరుగుతూ ఉంది, ఏం గడబడి జరుగుతూ ఉంది? ప్రజలు అవకాశం ఇస్తే గెలవాలే, ఆ టర్మ్ కోసం పనిచేయాలి. ప్రజలు అవకాశం ఇవ్వకపోతే అపోజిషన్ పాత్ర ఇస్తే అపోజిషన్ పాత్రలో ఉండాలి. కానీ ఏం జరుగుతూ ఉంది? కేంద్రంలో ఉండే ప్రధానమంత్రే కుట్రలు పన్ని ఇవాళకి 9 రాష్ట్రాలలో ప్రజలు ఎన్నుకున్నటువంటి ప్రభుత్వాలను కూలగొడుతూ ఉన్నారు. ఈ ప్రభుత్వాన్ని కేంద్రం నుంచి పారదోల్తేనే, వాళ్ళని సాగనంపితేనే మనం అన్ని రకాలుగా బాగుపడతాం. కాబట్టి దయచేసి రాబోయే రాజులలో జాతీయ రాజకీయాల్లో కూడా ఉద్విగ్నమైన పాత్రను మన తెలంగాణ పోషించాలి. నేను బ్రతికి ఉండగా నా కంఠంలో ప్రాణం ఉన్నంత వరకు తెలంగాణ రాష్ట్రాన్ని ఆగం కానియ్యను. దీన్ని కాపాడడానికి నా సర్వశక్తులు కూడా నేను దారబోస్తాను. ఇంకా అభివృద్ధి చేసుకుంటూ ముందుకు పోతూనే ఉంటాం. నాకున్న బలం బలగం మీరే ప్రజలే అని చెప్పి నేను మనవి చేస్తా ఉన్నా. మీ అండదండలు, మీ ఆశీర్వచనం ఉన్నంత వరకు బ్రహ్మాండంగా ఇంకా ముందుకు దూసుకొని పోదాం, బ్రహ్మాండమైన పంటలు తెచ్చుకుందాం. సమాజంలో ఒక అసహనాన్ని ప్రేరేపించే వాళ్లను ఈ అప్రజాస్వామిక పద్ధతులలో విపక్ష పార్టీల ప్రభుత్వాలను కూలగొట్టే వాళ్లను ఖచ్చితంగా ఈ దేశంలో స్థానం లేదని నిరూపించేటువంటి మహాయజ్ఞంలో తెలంగాణ కూడా భాగస్వామ్యం కావాలి. మీ అందరి అనుమతితోని ఆ పనికి నేనే జెండా ఎత్తాను కూడా నేను మనవి చేస్తా ఉన్నా. మరొక్కసారి ఇంత మంచి పరిపాలనా భవనాన్ని నిర్మింపజేసుకొని నాతో ప్రారంభింపజేసుకున్నందుకు, ఇంత పెద్ద సంఖ్యలో అన్నదమ్ములు అక్క చెల్లెలు నన్ను దీవించడానికి వచ్చినందుకు పేరు పేరున ప్రతి ఒక్కరికి కూడా నేను ధన్యవాదాలు తెలియజేస్తూ జై తెలంగాణ, జై తెలంగాణ.